오늘과 내일 전국에 비가 내리면서 때이른 폭염이 누그러지겠습니다. 어제만 해도 서울의 최고 기온이 34도까지 오르며 올 들어 가장 더운 날씨를 기록했는데요. 오늘은 먹구름이 잔뜩 끼며 28도선에 그치겠고 비가 내리면서 내일은 25도까지도 잠시 떨어지겠습니다. 현재 서해상에서 구름대가 다가오면서 일부 서해안과 제주도 지역부터 비가 시작됐습니다. 앞으로 비는 오후 중에 충청과 호남 그리고 밤부터는 전국 대부분 지역으로 확대돼 내일까지 이어지겠는데요. 예상되는 양은 10에서 60mm로 지역별 편차가 조금 있겠습니다. 서울은 저녁부터 비가 시작될 것으로 예보가 나와 있지만 그래도 먹구름 끼며 낮 동안에도 빗방울이 떨어지겠습니다. 오늘 낮 최고 기온은 서울이 28도, 대전과 광주 30도로 조금 덥기는 하지만 그래도 어제보다 훨씬 낫겠습니다. 비가 그친 뒤에는 다시 조금씩 기온이 오름세를 보이겠습니다. 날씨였습니다. 날씨였습니다.